아빠가 이거 쓰더니 코골이가 조용해졌어요. 슬리퓨어 인스타밴드 비강 확장기는 코골이와 코막힘으로 고민하는 분들에게 정말 훌륭한 선택이에요. 다크그레이 컬러가 세련된 느낌을 주고 100g의 가벼운 무게로 착용감이 뛰어나답니다. 특히 4종의 밴드와 어플리케이터가 포함되어 있어서 나만의 맞춤형 착용이 가능해요. 사용법도 간편하고 효과적으로 비강을 확장해 호흡을 원활하게 만들어줍니다. 여행이나 외출 시에도 부담없이 가지고 다닐 수 있어요. 개인적인 체질에 따라 효과는 다를 수 있지만 많은 사용자들이 긍정적인 후기를 남기고 있다는 점도 마음에 듭니다. 이 제품으로 편안한 밤을 만끽해보세요. 콧방밴드 투명 PE를 소개해드릴게요. 이 제품은 비강 확장기로 코막힘과 코골이를 완화하는 데 도움을 주는 아이템이에요. 사용법도 정말 간단하답니다. 코에 붙이기만 하면 되니까요. 특히 2026년까지 유통기한이 보장되어 있어 믿고 사용할 수 있어요. 한국에서 제조된 만큼 품질도 안정적이에요. 단, 접착력이 개인차가 있을 수 있으니 사용 전에 피부 상태를 체크하는 게 좋겠어요. 비염이나 코막힘으로 고생하시는 분들께 정말 추천드리는 제품입니다. 잠자는 동안 편안하게 숨 쉴 수 있도록 도와줄 거예요. 꼭 한번 사용해보세요. 정말 유용한 제품을 소개해드릴게요. 바로 코골이 방지 자석 비강 확장기입니다. 60+60pcc로 한 달 동안 걱정 없이 사용할 수 있는 이 아이템은 코골이와 비염으로 고생하는 분들께 강력 추천합니다. 디자인이 손가락 모양이라 착용감도 정말 편안하고 코에 넣어도 이질감이 거의 없어요. 특히 비강을 넓혀줘서 숨쉬기가 훨씬 수월해진다는 점이 매력적입니다. 소재도 부드럽고 안전하게 사용할 수 있어요. 저는 사용한 첫날부터 효과를 느꼈답니다. 가격 대비 성능도 너무 만족스러워서 코골이에 고민하시는 분들은 꼭 한번 사용해보세요. 밤마다 숙면을 취할 수 있게 도와줄 거예요.